มื้อนี้นะครับ สิพามาหาอยู่เฮ็ดกินอยู่พาท่งนาเด้อครับ อันดับแรกเราสิหุงข้าวใส่หม้อดินเด้อครับ ใส่ข้าวใส่น้ำไปเรียบร้อยแล้วเด้นี่ จากนั้นก็ปิดฝาไว้ ดังไฟมันอยู่นี่ละ เสร็จแล้ว จากต่อไปนี้เฮาก็สิไปเก็บบักพริก เก็บผักไปเฮ็ดอยู่เฮ็ดกินนะครับ สิไปเก็บบักพริก บักพริกก็ปลูกเองเด้นี่ โอ้ ปลอดสารพิษ 100% นี่เด็ดไปจักสองสามหน่วยมันก็น่ะ จากที่นี่ก็เอามาหั่น หั่นผัก หั่นพริก โอ้ย บักผักก็มีต้นหอมเด้ครับ ต้นดอกหอม นี่ หั่นแล้ว นี่อยู่ในหม้อดินเด้นี่ หั่นเสร็จเรียบร้อย เป็นตาแซ่บ อ้าว บัดที่นี่ เฮาก็ไปทำการเบิ่งหม้อข้าวที่เฮาหุงไว้เป็นจั่งใดน้อ โอ้ ข้าวเกือบสุกแล้วตัวนี้ เอาไปหยินน้ำก่อนเด้ เอาหยินน้ำมันก่อน สมัยโบราณเขาเฮ็ดจั่งซี้ล่ะครับ หุงข้าวจนเกือบสุกแล้วก็มาหยินน้ำออก ว่าซั้นมันสิเป็นข้าวเปียก ว่าซั้นเด้ อ้าว หยินน้ำเสร็จแล้ว เฮ็ดจั่งใดต่อฮู้บ่ เอามาใส่ไฟไว้ให้มันสุกแห้งกว่าเก่า เปิดเบิ่งดู อุ้ย เป็นตาแซ่บหอมห่วยๆ ว่าซั้นแหม เอ้า ปิดฝาไว้ก่อน ข้าวก็สิสุกแล้วบาดนี้ เฮาก็มาเฮ็ดกับข้าวต่อ เดี๋ยวเอาหม้อแกงเด้ครับ หม้อแกงนี่เป็นหม้อดินคือกันเด้ อ้าว ใส่น้ำลงไป เฮาสิมาผัดแบบใส่น้ำ ผัดปลากระป๋องใส่ต้นดอกหอมเด้ครับ อ้าว เครื่องปรุงพร้อมเรียบร้อย อู้ เป็นตาแซ่บ บักพริกเป็นอันดับแรกใส่ลงไป บักพริกเด้ครับนี่ จากนั้นเฮาก็ใส่น้ำมันหอย หยอดจ้วงๆ ลงไปแล้ว เอ้ย เป็นตาแซ่บ อ้อ เสร็จแล้วก็ใส่ซอสถั่วเหลือง หยอดจวก จวก แซ่บคักๆ อิหยังอีก น้ำปลา น้ำปลา ใส่จุบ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  โอ้ย ใส่หลายก็สิเค็มเด้นี่ ใส่น้อยก็สิจืด เอาพอดี โอ้ย แซ่บคักๆ ใส่เสร็จเรียบร้อย จากนั้นปลากระป๋องนี่ นี่ ปลากระป๋องหนึ่งป๋องใส่ลงไปเลย เคาะก๊อกก๊อกก๊อก ออกมาโถแม่ ปลากระป๋องออกมาหมดยัง อู้ เบิดแล้ว ว่าซั้น นี่ อันดับสุดท้ายคือผักเป็นต้นหอม ต้นดอกหอมของเฮาที่หั่นไว้ เอาใส่ลงไป กินผักหลายๆ ให้ขี้เขียวปานแมงบ้งไปโลด นั่นน่ะนะ ใส่ไปให้เบิด นี่ อู้ ใส่หลายคักเด้นี่ ใส่ลงไป ใส่ลงไป อู้ เทไปโลด นี่ มันง่ายดี ใส่ไปจนหมด อู้ เฮ็ดจั่งใดต่อน้อบัดนี้ โอ้ย ก็สิไปเก็บบักอีตู่เด้ครับ ผักอีตู่ โอ้ย มันจั่งหอม ใส่ผักอีตู่นำ อุ้ย ผักอยู่นี่บ่อึดบ่อยาก มีแต่ของปลอดสาร ใส่ลงไปโลด นี่ ใส่จั่งซี้เลย โอ้ย บ้านเฮาเขาเฮ็ดกินจั่งซี้แหละ สุกแล้วเด้บาดนี้ มา ตักข้าว ตักข้าวมากินนำกัน นี่ ตักข้าวมา ตักข้าวแล้ว บาดที่นี่ก็สิตักของกิน อุ้ย ทัพพีอันเดียวนี่ละ ตักเทิงข้าวเทิงกับ เออ แซ่บบ่แซ่บก็สิกินละบาดนี้ หิวแฮงแล้ว สวย เอ้อ ฟ้าวกินข้าว เดี๋ยวฟ้าวไปเลี้ยงงัว โอ้ย ซ้อนก็บ่มีเด้ อยู่ในท่งไฮ่ท่งนา กินมือซั้นแล้ว งับ ว้าว แซ่บ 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 มาเด้อพี่น้อง กินนำกัน แซ่บเด้นี่ ข้าวหุงหม้อหนึ่ง โอ้ เรียบร้อย